สิ่งแบบนี้มันเป็นมาตั้งแต่ เชื่อบ่ ผมไปค้นคว้าหาความรู้ เอกสารนี่ยืนยันได้เด้อครับ ตั้งแต่จักรวาลครับ มันเป็นในห้วงความมืด ความมืดมีสิ่งที่ดีเด้อครับ เขาเฮ็ดมาดีครับ แต่ว่ามันมีช่องหนึ่งก็คือความว่างเปล่าครับ ความว่างเปล่าเฮาเห็นนี่ โอ้ย บ่มีหยังเนาะ จั่งซี้ แต่ว่าเบิ่งไปเลิกๆ ครับ มันมีอิหยังเล็กๆ น้อยๆ อยู่ในนั้น แตกตัว เขาเรียกว่าอิหยัง ในการแตกตัวนั่นแหละครับ คือสิ่งมีชีวิต ก่อกำเนิดขึ้นมานะครับ เข้าไปเลิกๆ ก็คือไทเฮานี่แหละครับ อยู่ในนั้นครับ บัดนี้มันก็เลยมีลงมาแต่จักรวาล ลงมาโลกมนุษย์ ลงมา เริ่มจากบ่มีหยังคือกันครับ ว่างเปล่า มืดสนิท ทุกอย่างแตกตัวกลายเป็นชีวิต มันก็วงจรไปเป็นแบบนี้ แต่ว่าทุกยุคทุกสมัยก็จะมี คือโลกเฮาดีอย่างหนึ่งคือสิมีภูมิคุ้มกันในตัว คือเฮามีวัคซีนนี่ล่ะ ป้องกันโรคไข้หวัด รู้ว่านี่ไข้หวัดเด้อ ฉีด นี่ครับ อันนี้คือกันครับ นี่ล่ะ คนที่เว้าพวกนาซีซิสต์ พวกท็อกซิก พวกหยัง อันเดียวกันเลยครับ รวมเขา นี่แหละครับ คือวัคซีน คือวัคซีนครับ แต่ว่าถ้าเอาวัคซีนตัวนี้ไปใช้อีกแบบหนึ่งเป็นพิษเด้ครับ เอาคนไปฝังแบบฝังนี่สลับนั่น เอาไปมาคิดไปอีกแบบหนึ่งเลยครับ ต้องให้มีสติ อย่าลืมคำว่า ความมีสัจจะครับ สัจจะคุมได้ทุกอย่างครับ ฟังได้แต่ว่าต้องมีสัจจะ ดูได้ต้องมีสัจจะ สัจจะ วิธีที่สิบ่ให้สมอง คือบางเทื่ออ่านหนังสือสมองมันไหล สังเกตเด้อครับ บางเทื่อคิด เฮาคิดนำ จั่งเบิ่งหนังน่ะ เฮาคิดนำ เสียใจ ฮ้องไห้ อันนั้นคือจิตเฮามันอ่อน ผมเคยเป็นครับ แต่กี้ไห้นำหนัง ไห้ง่ายเด้ ซุมื้อนี้บ่เป็นแล้วครับ แทบสิบ่เบิ่ง ไปเฮ็ดสิ่งที่เฮามัก เฮาชอบ เป็นธรรมชาติ เป็นวัฏจักร สร้าง ประดิษฐ์คิดค้น ผู้ใดมักเย็บปักถักร้อย สังเกตเด้อ คนเปลี่ยน แต่ก่อนเขาสิมักเย็บปักถักร้อย กวาดเฮือนกวาดซาน มักแต่งตัวออกงาน มักสวยมักงาม หลังๆ มาบ่ไปไส เงียบ เงียบ อยู่กับตัวเอง นิ่ง นั่นแหละครับ เริ่มหลง เริ่มไปแล้วครับ เริ่มไปแล้ว แต่ก็ถามว่าดีบ่ ดี แต่ว่าเบิ่งคักๆ ครับ ก็คือจักรวาลล่ะ ยิ่งความมืด สิมีความว่างเปล่า แต่สิมีการแตกตัว มีความขาวในนั้น ในความขาวสิมีความมืด มีความว่างเปล่าอีกเด้ มันสิวนกันอยู่จั่งซี้ครับ แต่ว่าถ้ามีคำว่าสัจจะนะ ทุกสิ่งอย่างบ่สามารถผิดเพี้ยนได้ เว้าง่ายๆ ก็คือเขาเฮ็ดมาดีทุกอย่าง แต่มันเพี้ยน มันมีคำว่าเพี้ยน เพี้ยน เพี้ยนไปในทางมืดหลายกว่าความแจ้ง วิธีแก้ ให้เอาหลักของสัจจะไปศึกษาตำราใดก็ได้ครับ สัจจะเพิ่นสิเว้าคือกัน ให้ฟังเรื่องสัจจะให้หลายๆ สัจจะนี่คือพลังนี่แหละครับ ผมรอดมาได้ด้วยสัจจะ เป็นพลังที่บ่มีที่สิ้นสุด ผมก็เพิ่งรู้ว่าเลข 8 คือพลังบ่มีที่สิ้นสุด อินฟินิตี้ แล้วก็ถ้าเอาพลัง เอาเลข 8 มาทับกัน มันเป็นวงกลม วงกลมคือจุด คล้ายๆ ว่าจุดที่จะก่อกำเนิดพลังความดี พลังบางอย่างเฮ็ดให้ด้านมืดแจ้ง แล้วก็วิธีการก็คือ ผีเสื้อปีกติดกัน ผีเสื้อปีกติดกันน่ะ คือการผูกพัน ผูกมัด แล้วก็ตัว C ไขว้ทับกัน คือบ่ให้หนีไปไส ครอบไว้ รัดไว้ ตัดไว้ บ่ให้เกิดกากบาทแหม แล้วก็นาฬิกา นาฬิกาคือเดินไปแบบบ่มีที่สิ้นสุด สุดท้ายคือสร้อยแหวนเงินทอง ก็คือการผูกมัดรัดต่วนไว้ อันนี้คือทางจิตนะ แต่ผมเห็นของพวกนี้ มันเป็นของเอิ้นให้ผมฮู้ เลข 8 คือพลังธรรมชาติ บ่มีที่สิ้นสุด วงกลมคือการเคลียร์พื้นที่ เคลียร์พื้นที่ให้สว่าง ผีเสื้อผูกมัด บ่ให้หนี บ่ให้ถิ่ม ให้สู้ ถึงสิหันหลังก็สู้ ตัว C ไขว้ ผมหักกลับมาด้านเป็นการเคลียร์พื้นที่วงใหญ่ขึ้น นาฬิกาเป็น มันเบิดถ่าน มันเบิดเวลาของความมืดแล้ว มันเบิดถ่านครับ มันเป็นรหัสบอกผมว่าเบิดถ่านแล้ว เบิดแล้ว เอาไปซ่อมก็บ่คือเก่า เป็นอันใหม่ แล้วก็แก้วแหวนเงินทองโซ่ตรวน นั่นคือสิ่งที่ผมสิได้จากการกระทำของผม ก็คือทรัพย์สมบัติ ความมั่งมี ที่สิไปเฮ็ดสร้างบางอย่างไว้ครับ นั่นคือรหัส ดึงผมมา แล้วก็น่าจะมีคำอ้อนวอนหลายๆ คำ เวลาเฮาทุกข์เฮาล่ะ โอ้ย มันเฮ็ดอันนี้เนาะ คือฟ้าคือบ่เห็นแหน่ จั่งซั้นจั่งซี้ เพิ่นเห็น เพิ่นเฮ็ดบ่ได้ เพิ่นเฮ็ด เพราะว่ามันเกิดความห่าง ความห่างระหว่างคนกับศรัทธา ศรัทธาอยู่ แต่ว่าศรัทธาบ่แบบสัจจะ ลืมคำว่าสัจจะ เว้าง่ายคือพากันลืมสัจจะนะ มันก็เลยห่างทุกอย่างออก มันเกิดช่องว่างห่างๆ ครับ ผมก็ได้เว้าตามที่ผมได้เรียนรู้มา